అప్పటి వరకు ఎండ, క్షణాల్లో గాలివాన, ఒక్కసారిగా మారిన వాతావరణం. అలా వచ్చి ఇలా వెళ్లిన గాలి దుమారం సిటీని టెన్షన్ పెట్టింది. దీనికి తోడు అక్కడక్కడ వర్షం కూడా పడింది. మరోవైపు రానున్న 3-4 రోజుల్లో నగరంలో వడగాలులు వీస్తాయని వెదర్ ఎక్స్పర్ట్స్ చెబుతున్నారు. ఈదురుగాలులకు హైదరాబాద్ సిటీ మరోసారి వణికిపోయింది. వచ్చింది కొద్దిసేపే అయినా నగరవాసులను భయపెట్టింది. ఉదయం నుంచి ఎండతో అల్లాడిపోయిన జనం సాయంత్రం ఒక్కసారిగా వచ్చిన వానతో రిలీఫ్ అవుదామనుకున్నా వానతో పాటు వచ్చిన గాలి బీభత్సానికి ఆ ఆనందం లేకుండా పోయింది. 1 గంటలోనే 1.5 సెంటీమీటర్ల వర్షపాతం నమోదైంది. దాదాపు 100 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీచాయి. ఉన్నట్టుండి మారిపోయిన వాతావరణంతో మరోసారి నగరవాసికి కష్టాలు తప్పలేదు. హైదరాబాద్ లోని చాలా ప్రాంతాల్లో గాలి దుమారం ప్రభావం కనిపించింది. ఎస్ఆర్ నగర్, సనత్ నగర్, బేగంపేట ప్రాంతాల్లో వాహనాలపై చెట్లు విరిగిపడ్డాయి. ఇళ్ల పైకప్పులు లేచిపోయాయి. దీంతో స్థానికులు భయపడ్డారు. గత అనుభవాలతో చెట్ల కింద నిల్చోవాలంటేనే జనం భయపడ్డారంటే పరిస్థితి అర్థం చేసుకోవచ్చు. అటు అధికారులు కూడా ముందు జాగ్రత్తగా చాలా ప్రాంతాల్లో కరెంటు సరఫరా ఆపేయడంతో జనం ఇబ్బందులు మరింత పెరిగాయి. ఈసారి కూడా సాయంత్రమే గాలులు రావడంతో ఆఫీస్ నుంచి ఇంటికి వెళ్లే వాళ్లు నరకం చూశారు. అకస్మాత్తుగా కురిసిన వానతో రోడ్లన్నీ జలమయమయ్యాయి. ఇక చాలా చోట్ల జనం స్వచ్ఛందంగా వచ్చి చెట్లను తొలగించారు. ట్రాఫిక్ పోలీసులు కూడా సకాలంలో స్పందించడంతో చాలా చోట్ల ట్రాఫిక్ ను తొందరగా క్లియర్ చేయగలిగారు. రాత్రి కూడా కరెంటు రాకపోవడంతో చాలా ప్రాంతాల్లో జనం బాధలు అన్నీ ఇన్ని కావు. చాలా కాలనీలు చీకట్లోనే ఉన్నాయి. సికింద్రాబాద్, బోయిన్పల్లి, తిరుమలగిరి, చంచల్గూడ, మలక్పేట్, అంబర్పేట్, డిడి కాలనీ, బోయు, శివం రోడ్, లాలాపేట్, తార్నక, ఉప్పల్, మల్కాజ్గిరి ప్రాంతాల్లో జనం కరెంటు లేక ఇబ్బంది పడ్డారు. మినిస్టర్ రోడ్డులో చెట్లు పడిపోవడంతో 2 కార్లు ధ్వంసమయ్యాయి. దీంతో ట్రాఫిక్ ఆగిపోయింది. మల్కాజ్గిరి పరిధిలో భారీ వృక్షం కూలిపోయింది. సనత్ నగర్ లో చాలా చెట్లు కూలిపోయాయి. కార్లు, జీపులు ధ్వంసమయ్యాయి. గాలివాన బీభత్సంతో అలర్ట్ అయిన మేయర్, గ్రేటర్ అధికారులు అత్యవసర సమావేశం నిర్వహించి పరిస్థితిని సమీక్షించారు. సిటీ ప్రజలకు ఇబ్బందులు కలగకుండా ఎప్పటికప్పుడు చర్యలు చేపట్టాలని అధికారులను ఆదేశించారు మేయర్. ఎమర్జెన్సీ కాల్ సెంటర్ కు విద్యుత్పై 26, చెట్లు కూలిన ఘటనలపై 27 కంప్లైంట్స్ అందినట్లు తెలిపారు అధికారులు. క్యూమ్లోనింబస్ మేఘాల ప్రభావంతో ఉదయం అంతా ఎండ తీవ్రత, సాయంకాలం గాలివానలు ఉంటాయని, రాబోయే 3 రోజుల పాటు వడగాలుల ప్రభావం ఉండే అవకాశాలున్నాయని బేగంపేటలోని వాతావరణ శాఖ చెబుతోంది.